ও মাই, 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 মাই। কিতা অইছে, কিতা অইছে? ভাই, ভাই, বুঝি দে। বুঝি, বুঝি, বাউ, বাউ। কিতা অইছে কইতাম না? তারে দৌড়াইলাম মারার লাগি। হে? দেখরানি বা মন্তাজ, বুড়া বেটায় কিতা করের, হে? এই হারামজাদার ফুয়া, আরবার বুড়া কইবে না, নাইলে এক বাড়ি বাড়ি জানি মগজ থাকি দম বার করিলিমু। আরে বা কটাই ভাই, ইতা করলে অইবো নি? তারে কুন কারণে মাররায়? অখান আগে কও, আমি ইখান দেখিয়া দিমু। তে হুন রে ভাই, হে নানি প্রত্যেক দিন আমার বাড়ির সীমাত গিয়া উকি ঝুঁকি মারে। না, না, আর কইতাম না, আর কইতাম না। আরে ভাই, হুনো, তুমি কওয়া লাগতো না, বুঝছো নি? তুমার এখান বেটা আম্মক নায়, বেটা যা বুঝার বুঝিলছে। হে কিতা বুঝিলিছে? তুমার ফুড়ির লগে যে আমার প্রেম। দূর বেয়াদব। ইগু আল্লাহ বেয়াদব, আদব কায়দার লেশও নাই। এখন ক রে মন্তাজ, আমি কুনবায় যাই? তুমিও কটাই যেবায় আইছলায় অবায় যাও, আমিও আমার বাড়িত যাই। জি না হে, গোলাপ বাচ্চা, আজকে তোরে মেডিকেল পাঠাইয়া তো বাড়িত যাইমু। হুনো রে বা ভাই, আমার কথা হুনো, ইনো আর বেজাল বাড়াইও না। তুমি বাড়িত যাও, আমি তার বাপর লাগাল পাইলাই। লাগাল পাইয়া দরকার নাই, ঠেনাইয়া জন্মাইছে বেয়াদব মনাই। এখন কটাই মিয়ার আর শান্তি নাই। কে কইছে বা কটাই মিয়ার শান্তি নাই? কটাই মিয়ার ফুড়ি মনার গেছে বিয়া দিলাইলে কটাই মিয়া কয়বরো গিয়াও শান্তি পাইবো। মন্তাজ আলী, তেল করার ফুয়া কিতা মাতের দেখরে নি? এরে হুন, কটাই মিয়ার জীবন রেখে যাইবা, অইলে তোর গেছে ফুড়ি বিয়া দিতা না, কইলাম, হ্যাঁ। তুমি কটাই মিয়া, তুমার ফুড়ি আমার গেছে বিয়া দিতা না দিতায় কিতা? তুমার ফুড়ি তো আমি বাগে আনিয়া বিয়া করমু। কিতা কইলে? ও মাই গো মাই, আমার মাথা। ইয়াল্লা, ইয়াল্লা, নাই রে, গাঁও দেশর মানুষ নাই রে। ও মন্তাজ, কটাই মিয়া মন্তাজ মারিলছে, কটাই মিয়া মন্তাজ মারিলছে। হুন রে বাপ, আমারে ফাঁসার গেলে, এই হারামজাদা ফুয়া। আমি তোর বাপরে মারছি নি? দূর মিয়া, ই বেটা আমার বাপ না, আমার বাপ তে নাই, আর তুমি অখন ফাঁসিবায় কটাই। এ রে মন্তাজ, আমি মারছি, সাক্ষী প্রমাণ আছে নি বা হাল্লা? ও বা হুনো, আমি নিজে সাক্ষী, আমি নিজে গিয়া সাক্ষী দিমু, বুঝছো? আমি যাইয়া গিয়া আস্তা গাঁওত গিয়া কইমু। এই, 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 মন্তাজ, দেখলাই। ও মন্তাজ, মন্তাজ, ইয়াল্লা, ইয়াল্লা, হাত নাই, দেখি, দেখি। ও মনে হয় দম যার, ও যার। না, না রে বাবা, আমি যার। দেখো চাইন, ইনো গিয়া কুন কাম ঘটাইন, আমার তো ডর করে, তারা যেন দৌড়াই লইয়া গেলা। ও আম্মা, আব্বা তো কুনু কিচ্ছু বুঝইন না। ই আন্তাজি মনাই ভাইরে দৌড়াই লইয়া যাইবার কুনু দরকার আছিল? তুই আর মাতিস না, তোরে বারবার কইছি মনাই ভাইগুরে ভুলি যা, তুই আমার কথা হুনছু না। আম্মা, ইতা কিতা কও গো? আমি তানরে বালা পাই, আমি তানরে ভুলমু কিলা? ছি, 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 ছি। অউ ইতা কিতা কস গো তুই? কেনে ফুয়ারে ভুলতে পারতে না? তোর কাছে শরম লজ্জা নাই নি? হ্যাঁ, শরম আছে রে গো আম্মা। আমি তারে বালা পাই, আমি তারে ভুলমু কিলা? ও আম্মা, তুমি কও চাইন, তুমি আব্বারে ভুলতা পারবায় নি? হুনরায় নি বে ফুড়ির মাত। এই, তুই মাততে মাততে কিতা মাতস? দিতাম নি একটা। তুমি খালি পারবায় আমারে মারতায়, আর কুন্তা করতা পারতায় নায়। আনা মাতে যাইতে নি ঘরো? না, ঘরো যাইতাম নায়। ও আম্মা, আব্বায় কিতা তুমার লগে প্রেম করি তুমারে বিয়া করছইন নি? ছি, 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 অউ ইতা কিতা মাতস? আমি কেনে প্রেম করতাম? তোর বাপে গিয়া খালি রাইত গিয়া আমার চালো ইটাইতা। ওই, ওই, তলে তলে তুমরাও লাভ ম্যারেজ করি বিয়া করছো। আর আমারে কইরা আমার ভালোবাসার মানুষরে ভুলি যিতাম। কিলা ভুলতাম আম্মা, সম্ভব না। আমার জীবনের চেয়েও তারে বেশি ভালো পাই। খাবাইলাম, ফিন্দাইলাম, পেটো লইলাম, মানুষ করলাম আমরা। আর অখন জান থাকি বেশি ভালা পাছো ফুয়ারে না মনাইরে, না নি? অইছে, আমি যা বুঝার বুঝিলিছি, তুমরার লগে মাতি আমার লাভ নাই। আর যে গরম লাগছে, গোসল করিয়া গিয়া নামাজ পড়মু, নামাজ পড়িয়া আল্লার গেছে তারে আমি চাইমু। আইছে, আইছে, যা, যা। আল্লায় জানইন, এন যেন গিয়া হিনো কুন বারোটা বাজাইরা, আমার তো ডর করের খালি। ঘরর সব কাম পড়ি রইছে, আমি আই ঘরো। করলো কিতা? আরে একটু জুরে করলে তো আমার মাথা এড়াই গেল নি। আচ্ছা রে কটাই, ইয়া মালিক, গোয়াল লাগান বুলিয়া উঠি গেছে। তার বাপরে মারতো দেখি আমারে মারি দিছে, ও আল্লাহ রে বা। ও মাই গো, মাথা এড়াইল রে। এ কই বে? এ কই বে? মরি গেছো নি বে? মরি গেছো নি বে? কিতা অইছে? কিতা অইছে? আল্লাহ, আমার মাথা এড়াইল রে। মরি গেছো নি? তুমরারে রাখতে রাখতে এখন কিতা হও না রে। কিতা অইছে বাবা? কান্দো না। ইয়ালা নিবিল খাইতায় নি, নিবিল? দূর যা। হ্যাঁ? মাথায় চক্কর ধরবে। মাথায় চক্কর দিতে মানে কুনতা খাইলিছো না কিতা? ওই আমি খাইছি, খাইছি গো। ওই, ওই, কান্দো কেনে তে? ও না রে, ও না রে। কিতা অইছে? এ, যা, যা, আল্লাহ গো, ভাই, ইনো ইগু আল্লাহ বলি থাকতা কেনে? যাতা মারিস না, যাতা মারিস না, বিয়ামলের বিয়ামলে আরো গিরে মারতো, আমি ধরছিলাম করি। ও মাই, ও মাই, আমার মাথা চড়ি গেছে বাড়ি। আল্লায় যে বাঁচাইছইন, মাথা ফাটছে না। মাথা তো ফাটলে ভালা আছিল, ই যে নানি রক্ত জখম অইয়া নানি একবারে বিষ অইগেছে ই ফুটানি, আল্লাহ, আমাক যে, যে এরে, তুমারে বাড়িটা মারছে কে মাথাত? ও, অখন জিকাই দেনি, অখন জিকাই দেনি, আর কে বিয়ামল কটাইয়ে। তার কুন বাপ মারতো আছিল মনাইরে গিয়া কইছে, "ও কটাই ভাই, পারে না, পারে না", বেটারি মারি দিছে, একবারে এড়ি গেল নে। ইয়া আল্লাহ গো, কটাই ভাই তো মুরব্বি মানুষ, তুমারে ই বাড়িটা মারলা কিলা? আস্তে মাত, আস্তে মাত, মাথাত দিয়া ধরে। বাবা, টিভির মাঝে, ছবির মাঝে দেখছো নি? মাইরর বদলা যেন মাইর ফিরাই করে কিতা কয়? প্রতিশোধ। আমি প্রতিশোধ লইতাম, আমার মাথা গরম অই গেছে। ওই রে পুত, হাছা কথা কইছত, আমি এখনো কই, আমার এগু তো লাঠি কাটা আছে। পাগল অউক, ছাগল অউক, আমার ফুয়া যদি এখনো চলে না নি, মন্তাজ আলীর ফুয়া এক গাঁওয়েও সামলাইতে পারতো না। মারির ওয়াল্লার মানে মাইর, মাইর ফিরাইতাম অইবো। তুই আছত নি বাবার লগে? বাপ জল, ইনো বইতাম নায়। অত বড় ঘটনা যখন কটাই ভাই সাবে করছইন, ইনো হানো মাতি বইলে অইতো না। আট কটাইর বাড়ি, আজকে তান একদিন কি আমরার একদিন। জ্বলে, চিম চিম অইয়া জ্বলের গো। আর কইও না, আমার ভিতরে জ্বলের, বুঝছো নি? আজকে যত সময় কটাইরে ফিরছি না, অত সময় আমার হাতে হাতে জ্বলবো। মাইজি, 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 তুমি মারিও না, তুমি মারলে অইতো না। তুমি যদি কটাইরে মারাত লাগো না নিতে পারে, দুনিয়ায় তো উঠি আর ময়াল দিত না। যা মারার আমি মারমু। এলা সাধারণ তুমি একটা মতারে যদি ফু মারো না নি, চেপটা অই যায়। আর বেটারে মারলে তো শেষ, আরো চেপটা অই যাইবো, আন্দাজ অই যাইবো। এই, তোর মুখ বন্ধ কর, বুঝছত নি? বেটা যদি আমারে একটা মারে, তা আমি নারী নির্যাতন মামলা করতে পারবো। আর আমি যদি বেটারে 10টা মারি, কুনু আইন নাই, কুনু বিচার নাই, বেটিয়ে মারছে, কিওর বিচার? হ্যাঁ, জাকির হোসেনর ফুড়ি তো মারিয়াল গোষ্ঠীর দেখা যায়। ও অতদিন খালি যে কইতাম, তুই সকাল উঠিয়া পানি ভাত খাস কেনে, পানি ভাত খাস কেনে। ও আইজ বুঝলাম, তুই যে শক্তি বান্ধাইছস, জামাইর পক্ষে আইজ যুদ্ধত নামি যিতে, আল্লায় তোর হায়াত দেউক্কা গো। একজরা বিরিক্স দেবে আমার মাথাত, ইয়া আল্লাহ, কিতা করে? কিতা অখন ভিক্স দিতাম তোমারে? ভিক্স দিলে তোমার ফুলা কমি যিবো, তাইলে আমার রাগও কমি যিবো। অখন তোমারে কিচ্ছু লাগাইয়া দিতাম না, আগে পিটিমু বাদে ভিক্স লাগাইমু। মাইজি, তুমি ঠিকউ কইছো, রাগ থাকতে থাকতে নানি বেটারে গিয়া পিটিলায়, আর যদি রাগ মিটি যায় নানি, আর মারতেও জানে কইতো। ওরে বাবা, ঠিক কইছো। এ আফজল, দরজা লাগা, আজকে দেখতাম। লাগা, দরজা লাগা। আও লামো। আও, দরজা লাগা লাগবো নি তোমারে? না, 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 কিতা মারতো? কিতা মারতো? ইয়াল্লা বাবে। কিতা অইলো? তুমরা যে মারি যাইতায় গি, তুমরা কিতা কেরাটি চিনো নি, কেরাটি? ও বাবা, কেরাটি কিতা? আমি কথা বলাই না। মাখালের বেটাও বাটাক রে, হাফরে নানি। যদি মারতে অয়, তে লেঙ্গুরে মারলে হাফ মরতো না, উস্তা নাশ মারি দিবো। কিবা মাঝ বরাবর তার মাঝ বিদিত নাইলে করলা, তখন গিয়া হাফরে নানি তুমি ফাতারি করতায় পারবায়, নাইলে হাফে তুমারে কামলে। তুই আর কতই লোকে মানে কটাই লেঙ্গুরে মারতা না মাথাত মাথা। আইলা না, এটা কেরাটি চিনি, কেরাটি চিনি নি। কেরাটি কিতা তে? কেরাটি আমি কইলাম, ও কেরাটি কালাক বো, যা তো লাকর। আতলা, ও করিয়া, ও যা, মাতার মাই। আরে মারি দিছো তুমি। হ্যাঁ? আব্বা, দুখ পাইছো রে পুত? ওই তো মনে হয় অনেক গোয়ালা। ও, বললা বে। আমার মাথা ফুলাই দিছো তুমি, এখন তো ওই দেখ, ওই দেখ। আমার ফুয়ার প্রেমিক। ওই, ওই দেখ কেরাটি, ওলা করা। ও বললাম। মাই গো, মাই গো, মাই, আমার মাথা ফাটাই দিছো। তুমি কিতা লাগাইছো, এ? কটাই তোমারে মারছে, আর এখন মা ফুয়ারে মারিলাও তুমি টুজাইয়া কেরাটি। কিওর এমরার কেরাটি ইতা? আবাই, চাচা, তোমরার ফুরি যখন উতলি গেছে, জাকির হোসেনর ফুরি মুখখান বন্ধ করবে মাইস না, বেটা। ওই দেখাই, আমি তোর, তুই কেরাটি মার। আমি দেখাই ফিরাইন কিলা দে কেরাটি, ও, OLA, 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 মার, ওলা, মার। ওলা, মার, মার, ওলা দেখবে। মার, মার, মার। ওই মার। দেখ, ওই মার, ওই মার। ওই মার। দেখছ, দেখছ, কিলা দিয়ে করে। ওরে বাবা রে বাবা। ও ভাই, ও তো জোয়ান কি যখন হন, জোয়ান কি দেখাইলো না, না বেটা, এখন না, জোয়ান কি দেখা। এই, এ, মন্তাজ আলী ভদ্র সমাজর, ভদ্র সমাজর ফুয়া, ভদ্র ফ্যামিলির ফুয়া, বুঝছো? তার ভদ্র ভাবে সুন্দর করি মারি আইলে না কেন? বাপ রে বাপ, না, ইটা বিয়াদবি, আর, আর, আর। দেখাইলাম, বাবা, কিতা, কেরাটি না কিতা। এরে, হুনো, বাপে ফুয়ার কথা কই, তুমি তাইন যে হালত লাগাইছো, অনো আধা দিন যাইবো গি, বুঝছো নি? এই। আর বেটারে গিয়া মারো, ইতরে, তুমি তাইন থাকো, আমি যাইরাম গিয়া। ডরাই গেলে নি? ও, না, আমার ডরাইতাম কিতা? তুমি যে অভিনয় আরম্ভ করছো, অনো মাইর করতে করতে আধা দিন যাইবো। বাড়ি জায়গা বিষ করো। যাইরাম গিয়া, আমি মরো গিয়া। এই, মালিশ গরম কর, আমি আইবো, মা। মাইজি থাকলে তো লাভ অইলো। লাভ অইলো, মাইজি থাকলে তো লাভ অইলো, বাবা। মারছি, বালা করছি। পারলে কুন্তা করিলাই। মারতাম আছলাম হগুরে। তুই আমার লাঠি তুলে ফলত কেটে পারলা। অখন বুঝবে, মাথা কিলা ফুলি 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 উঠে। ও চাচা, হ্যাঁ? কিতা একলা একলা মাতো, কিতা ফুলি ফুলি উঠতো মাথা? কেনে, তোরে কওয়া লাগবো না কিতা, হ্যাঁ? আরে বাবা রে পুতরে, আমি কইরাম নি আমারে কইতায়। তুমি নু চিল্লায় চিল্লায় আইরা, কারে মাইরা আইছো, কিতা ফুলি গেছে, অখান কইরাম রে বাবা। ওই মারছি তোর বাপরে, হারামর ফুয়া। এই কইলাম নু কলতা ফুরা দিতে না। আরে বাবা, আমি সবটা হুনতাম চাই না। আমার কানের পর্দা পাতলা, বুঝছো নি? হে হুনিলায়। ওই নি, হাছা হুনাই নি, ও ভাই তোর কান কানান, কানর পর্দা খান দেখি। তে দেখো রে বাবা, ইতা কান সবের নায় বউ, ইতা অইলো ব্র্যান্ডের কান মতো, ওই টেকনিকের, বুঝছো? ও নেও রে বাবা। এই, ও, তোর কান তো দেখি আর বড় ব্র্যান্ডর কান। হয়, হয়। ও ভাই, ও ভাই, ও ভাই, আল্লাহ রে, ও কটাই তো আমার কান শেষ, বাবা রে, ও বাবা রে, ভাই। এ, জানোয়ার এই তো নে। মারলাম তোর কানো কামড়। জানোয়ার লিখে চাইলো। দূর মিয়ার মাইতো না। ও কামটা করলা কিলা? তুমি মানুষের কাতারও পড়ো না, মে কাতারও পড়ো না। আমি মানুষ না, নাকি? মারতাম নি আপনার কামড় আর একটা। ওই তো ভাই, তাছাড়া আর কুনু ভাই থাকতো না, ও সিপাই সিপাই। আমি তো চিনিও না বেটারে, দেখলে চিনি। ও ভাই গো, মন্তাজে দেখি তার ফুয়ারে লইয়াও ভাই আয়। ওই বা, লাঠি সুটা লইয়া রে, তোমারে না আমারে মারতো বেটায়। তোর বাপরে। আমার বাপরে ভাই তো কইতো না, আমার বাপ বউত আগে মারা গেছইন রে বাবা। বাবারে, জান বাঁচানি বড়। এ কটাই, এ মতই, পারলে না নি রাখতে আটকাইয়া, গেল গি দৌড়িয়া? আরে বাবা, বেটারে চাইছলাম তো ধরিয়া রাখতাম। চেং মাছে যেলা ফাল মারে, ওলা ফাল মারি গেছে গি বেটা। বুড়ার হায়াত আছে, নাইলে আইজ বুঝলো নে, দেখিলিছে মন্তাজ আলীর নু লাঠি গরম, ও বাক্সি। ওই, ওই, আমার বাবারে মারছে, মাইরর বদলা মার, আমি প্রতিশোধ লইমু। ও বা কাকু, মুরব্বি বেটারে মারতা কিতার লাগি? বেটা এমন কিতা ক্ষতি করছে তোমার তান? আমি কুনু দুষ করছি না বেটা, হে মারতো আছিল গুলাম মনাইরে, আমি সাল্লিশো আমার মাথাত মারিছে, ওই যে টুঙ্গুর কিলা বাড়ি। গলাখান ফুলি গেছে। আচ্ছা রে বাবা, এলাকাত বিচার আচার আছে বা, মাইর দাঙ্গা করা বালা না, মানষে খারাপ কইবো। গুলাম, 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 হাড্ডু। তুই কিতা করবি আমার? এই জানু, জানু, এই জানু। ইয়াল্লা, ইয়াল্লা, কিতা অইছে? মোরে কিলা ডাকো, ঠিক লাগে নে? এই, দেখা নি, তাই মাত উঠাই দিয়ে। মন্তাজ আর তার বউ ফুরিতে আমারে দৌড়ায়। তোমারে তারা দৌড়াইতো কেনে? তুমি দৌড়াই লইয়া গেলায় মনাইরে। তারা তোমারে দৌড়াইতো কোন কারণে? হায় রে হায়, আমি তো মনাইরে দৌড়াইয়া লইয়া গেছি। তারে বাড়ি মারতাম, মারিছি নু মন্তাজরে। ইয়াল্লা, ও বউ তো কিতা করলায়? আমি তোমারে কতবার কইছি, ইতা করতায় না, মাইর দরবার করতায় না, তারপরে তুমি মনাইরে দৌড়াইয়া লইয়া গেলায়। এই হারামজাদি ফুড়ি, ইটা আমার দুষ কিতা? আমারে তোমরা খেলনা পাইছো লইয়া আমারে খেলাইরায়, আর মনাইরে দিছো বাড়ির জাগা। এরে, খবরদার কইলাম, উল্টা পাল্টা মাত মাতবায় না। তুমি নু প্রত্যেক দিন মনাইরে বাড়িত লইয়া আইতায়। হুনো, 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 বান্দির মাত হুনো, এই। আমি তারে বাড়িত লইয়া আইলাম করি, তোর ফুড়িয়ে প্রেম করিল তো নি তার লগে। হে? বান্দির মাত হুনো। আব্বা, ইলা মাত মাতবায় না। আমি তার লগে প্রেম করতাম আছলাম না। হে জুরে আমার মন লইয়া গেছে। নাই, নাই, নাই। ওটাই আসলা কত ইজ্জতি অইলা, বেইজ্জতি, হায় রে, হায়, হায় রে, হায়, হায় রে, হায়। ইস রে, তাইন যে ইজ্জত আলা, আমারে বিয়া করি সেনা তুমি ইজ্জত উঠছো। আগে কিতা আছলা, ইতা কিতা মানষে হুনতা নি? না, না, আম্মা, আব্বারে ইতা কইও না। আব্বা এমনেও এতিম অসহায়। এরে ফুড়ি, মার হক নিরা না নি? আইজ থাকি বাজার হাট কটাই মিয়া করতা না, সব বন্ধ, হ্যাঁ। সমস্যা নাই, তুমি বাজার হাট বন্ধ করলে কিতা অইবো? আমরা মা ফুড়ি গিয়া বাজার হাট করমু। আচ্ছা দি, টেকা পাইতা এখন। আমি টেকা দিতাম বাদে মা ফুড়িয়ে বাজার হাট করতাম। টেকা বন্ধ কটাই মিয়ার গেছে। আব্বা, তোমার কুনু টেকা দেওয়া লাগতো না। নানা বাড়ি একটা কল দিমু, টেকা নগদ আইবো। ওই, আমার ভাই কিতা তোমার লাখান ফকির নি? যাও গো বেটির খালি কটাই মিয়া জেল ডরাই, নাইলে দেখলায় অনে। তুমরারে মার্ডার করিয়া কটাই মিয়া জেলো গেলা, লো কইলা বউ, হ্যাঁ। আম্মা, আব্বা দেখি আজকে পুরা চেতি গেছে। ওই গো মাইয়া, ঘরো আয়। এসে আমার ফেলে এক মিনিট ঘরো গিয়া কিতা ভাঙ্গিলি বা সকালে। ও আল্লাহ, ও আল্লাহ, আমি এক পাপিষ্ঠ বন্দা। আন্দারপুরের মানুষ, আমি আন্দারপুরের বাসিন্দা। ও আল্লাহ, ও আল্লাহ, আমি এই, এই, মনাই, এই। কিতা বে? এই বেটা, তোরে তো বালা, বড় বালা মানুষ মনে করতাম। তুই যেন তো ধান্দাবাজ টাউট, আমি তো আগে জানতাম না। ই গাঁওর কেউ মনাইর গেছে এক চাইর আনাও পাইন না। তো তুমি মতই মাত্র 300 গু টেকা পাইতায় করি, ই রাস্তা টাকটাইয়া আমারে বাটপার কইলা, ধান্দাবাজ কইলা, ঠগ কইলা। মতই, তোমার মুখ থাকি কিতা আশা করছি না, বড় কষ্ট পাইছি মতই, বড় কষ্ট পাইছি, অন্তরর মাঝে চুট লাগছে। কিতা? সামান্য 300 টেকা, সামান্য 300 টেকা নেই নি। হুন, আমি তোরে একটা কথা কই, ইতা টাউটামি বাটপারি, ইতা বাজার বউত আগে আমি খাইলিছি। বাইরে ইতা হুনাইয়া মাথা বকার নষ্ট করিও না, না করলাম। জাগাত খাড়া অইয়া দেও, জাগাত খাড়া অইয়া আমার 300 টেকা দেও। অউ নিরায়, অউ দিরায়। বাটপারি ইতা বাটপারি কয়দিন ধরি কররে? ইস রে বা, মতই তোমার মাত কথা বিলকুল আরাম পাইয়ার না, বিলকুল আরাম পাইয়ার না। তুমি মাততে মাততে বেশি মাতিলিরায়, বুঝছো? কিতা বেশি মাতলাম আমারে কছাই? এই, টেকা নেওয়ার সময় কত সুন্দর ব্যবহার আচরণ করলে আমার লগে। ও মতই বিপদো পড়ছি রে বা। দিলাইমু তোরে টেকা। মাত্র 300 টেকা, ভাইয়ে কইমু, বিকালে যেন দিমু আর মিস করতাম না। এই, একটা জিনিস আমারে কছাই তুই। কিতা? বালা করি বুঝাইয়া ক। কিতা কও? তুই এখন আমার লগে উল্টা পাল্টা মাতরে কেনে? আমি তোর লগে উল্টা পাল্টা মাতলাম কইবা? তুই আমারে 300 টেকার লাগি রাস্তা টাকটাইলি। বুঝা যায়, তুই আমার কাছে টেকা পাইতে 3 লাখ, 3 লাখ টেকা পাইলে অইলা মানষে মানষর লগে ব্যবহার করে না, তুই যে ব্যবহার লাগাইছিস। বুঝছি, বুঝছি। তুমি এই মুহূর্তে আমার 300 টেকা দিয়া দেও, দেও, অত মাত না, লম্বা মাত না, দেও 300 টেকা। মতই, তুই তোর লাতে দেখ, তুই কিন্তু আমার গুষ্টির। তুই কিন্তু আমার গুষ্টির চাচা গরো ভাই, কিন্তু তুই যে বাটে মাতরে, একবারে হারামির এখান মাতরে, কুল্লে হারামি অই গেছস তুই, বুঝছস? তোর চকুত তো দেখরাম রক্ত নাইবে। তুই আমার গুষ্টির চাচা গরো ভাই অইয়া যে 300 টেকার লাগি ইলা মাতবে, জীবনে আমি মনে হয় আশা করছি না। তোর টেকা পাইতে সন্ধ্যা বাদে নিস বাজার থাকি, যা, যাই আর কি আমি। ও নাই, টেকা নেওয়ার সময় বড় হাসি মুখ, আর এখন বাসি মুখ। ইতা বেড়াছেড়া করিয়া লাভ নাই রে ভাই, আমার লাগি 300 টেকা বউত্তা, বুঝছস নি? আমার টেকা কুনটা দিলা? আমি কটাই মিয়া নায়, কটাই মিয়ারে যেলা বছর বছর করি, কটাই মিয়ার ফুড়িরে লাইনো ফালাইয়া তুমি টাক্কা দিয়া চলরায়, আমি মতইরে পারলায় না, পারতায় নায়। এরে, এরে, মতই খবরদার কইলাম, তুমি আমার গেছে টেকা পাইতে আমার লগে মাতো, তুমি আমার লগে টকিং করো, তুমি ইখানো আমার হবু শ্বশুর কটাই মিয়ারে কেনে আনলায়, আমার প্রেমিকা সুমনারে কেনে আনলায়, হি? এরে, তেলা ধাক্কার মাত দিয়া বুঝছো নি, আমারে তুমি আটকাইতে পারতায় না। হুনো একটা কথা কই, তুমি 300 টেকা পাইতায়, কিন্তু অখন এই মুহূর্তে তুমি আমার হবু বউরে, আমার হবু শ্বশুররে ই মাতো আনার কারণে তুমার 300 টেকা খালাস, শেষ। তুমি আর ই 300 টেকা পাইতায় না। যাও, এতে তুমি বিচার করো আর আচার করো। যাও, মেম্বাররে গিয়া কও, না চেয়ারম্যানরে গিয়া কও, 300 টেকা আমি দিতাম না, যাও। মনাই, টেকা তুই তোর গারে গর্দনা দেওয়া লাগবো। মতই টেকা বুঝছস নি, টেকনিক মতই রে বেকার বিগড়ে না করলাম, পরে অবস্থা খারাপ করলি, মামা কইলাম, টেকা দে, দে টেকা। টেকা পালে লইলে যা। এই, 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 খারাপ, উবা, উবা, উবা। কিতা যাসকে কিতা? আমার টেকা দিতে না কইছি। হনাত ধরলে কেনে? হনাত ধরছি, টেকা বাই করি বেটা। এ রে, বেশি মাতিলে কিন্তু। আমারে তো চিনস না নি? তোরে চিনি। আমারে তো চিনস না নি মতই। আমি যদি একবার যদি বিগড়ি যাই না নি, তাইলে কিতা করমু নিজে জানি না। তোর এক যন্ত্রণায় বেটা, এই কটাই মিয়া যা দৌড় দৌড়ের। এখন দেখছি আমি মন্তাজ মিয়া দৌড়ার কটাই মিয়ারে, বুঝছস? তোর লাগি, তোর খাইছলতে, তোর আমলে, বুঝছস? মন্তাজে দৌড়ার কটাইরে। তো ইখানো আমার দুষ কিতা? গাঁওত কে গিয়া মাইর করলো, না করলো, অখান করলো, অখান করলো, ইখানো আমারে তুমরা কেনে পেছাও? যন্ত্রণা তো তুই দিরে বেটা, বেটারে, বুঝছস নি? তুই দিরে যন্ত্রণা। তোরে কিতা কটাই মিয়া বিচার দিছে নি? বিচার দিছে না। দিছে, ধরছে নি বিচারি? আমার চউখে দেখিয়া আইছি তো আমি এর লাগি কইয়ার। তুই আমার গেছে টেকা যদি নিতে চাস, তাইলে আগামী শুক্রবারে মসজিদ থাকি নিস যা। জি না, শুক্রবার না, এখন টেকা দেও। দেও, জাগাত খাড়া অইয়া দেও টেকা। আমি টেকা পাই, আমি পাওনাদার। যেছা যা কইতাম পারি, যেছা যা করতাম পারি তুমারে। তুই পারলে লইলে যা। এই, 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 এই। আমি তোরে কই, টেকা মার দিবে নি? টেকা কইছি আনি, তুই পরে নিস, অখন নাই টেকা। দিতে না, এরে হুন, মনাই, আমি তোরে একটা কথা এরে বেশি অই যার মতো কইলাম, খবরদার। ও তোর মোবাইল নিলাম। নিলাম মোবাইলটা। মোবাইল দে। কেনে আমি টেকা পাই, মোবাইল টেকা বালা, বালা কইছি মোবাইল দিলা। দিতাম না তো কইলাম বেটা। ও, তুই মোবাইল দিলা। ও, আঙ্গুল লামা, তুই বারে বারে আঙ্গুল তুলা দি মাতস বেটা। আমি টেকা পাই, কইছি এর লাগি মোবাইল একটা দিছি আমি যাই আর কি। এ, মতই না করা। কিতা? আমার ই মোবাইলটা নিস না। নিয়া তুই বিপদো পড়িস না, বুঝছস নি? হুন একটা কথা কই, ঠান্ডা মাথায় হুন। তুই টেকা 300 পাইতে, আমি তোর টেকা 300 খাইয়া বড় অইতে না, তোর 300 টেকা দিয়াও মরমু। আজকে যা কথা দিলাম, সন্ধ্যার পরে তোরে টেকা 300 দিমু, লগে আর 50 টেকা দিমু, যা, তারপরে আমার মোবাইলটা দিলা। কিতা কইলে? 300 টেকার লগে 50 টেকা দিবে, হ্যাঁ? না, পারবো না। আমি সুদ খাই না রে ভাই, সুদ খাই না। আমার যেগুন নিছস, ওগুন দিলা রে ভাই। আমি সুদ খাই না, মানষে আরো খারাপ কইবো বে। তোর বেটা পাগল, আমি তোরে সুদ কই জানি, সুদ দিমু? তোরে আমি 50 টেকা দিমু, এমনে চা পানি খাইতে করি। দরকার লাগলে 50 টেকা দে গিয়া চা পানি বইয়া খাইমু, আর তোর 300 টেকা দিমু। মানে আমার মোবাইলটা আর দেখি, কথা দিলে? কথা দিছি, যা। ওয়াদা? ওয়াদা আজকে দিলাইমু। ওয়াদা তুই তোর মাথাত ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, হ্যাঁ? কইছি বে, আর কসম করতাম কেনে বে? দিলাম, দিলাম, দিয়া, দিয়া রে ভাই, 300 টেকা বড় বেশি দরকার বে, পাগল। দিলাইমু, যা, যা, দিলাইমু, যা। আর হুন, হুন, বাসা। আমার কাছে টেকা 300 পাস, বিলকুল করে লগে গাউত মাতিস না, আমার ইজ্জত মারি। আর কে, হুনো, আর 50 টেকা দিন দিলা, এখন কিন্তু দিলাইবা আলাদা। আচ্ছা, আচ্ছা, আলাদা, যা, যা, যা। সুদ নাই, সুদ নাই। দূর, সুদ নাই, যা। আমার নাই, সুদ নাই রে ভাই। সুদ নাই, আমি সুদ টুদ খাই না রে ভাই। আমি আবার এমনি সৎ আছি বে, পাগল। যেন পাইমু তারে অনো আমি কুরবাইমু, আমার দম মারি ফালাইমু, দম মারি ফালাইমু। দম মারি ফালাইমু। আরে বাবা। হ্যাঁ, কিতা? ওই তো কটাই পুরা দেখ কালু খাই। এক চুপ দে, সব কই এক চুপ দে। ও মাই গড, ও মাই গড, ও মাই গড, ও মা, তুমি খাবা? ও মাই গড, মাই। ইয়াল্লা, ই কারে মারছস বেটা বে? ইটা কটাই রে দেখি। কটাই না নি? না বে, দে রে, দে রে। ও বা, উবা খাড়াও। তুমি দেন খাই বা, আমারে মারিলা করতা কি? ইয়াল্লা, তুমি কটাই না নি? আমি কটাই অইতাম কেনে বা? ঠান্ডার দেখা তুমি ইনো লুকাইলা কেনে? আমি ইনো পেশাব করাত বইছি, তুমি দেন আর ইয়া করতা কি মারিলা আমারে? ইয়াল্লা রে ভাই, তো কোনটা আমার নগর না, ওটা ফুঙ্গা দিলা না নি? বেজার অইস না বাবা, হুঙ্কা দিলাইছি। সিনার আসর বাচ্চা, তোরে 100 দিন কইছি যে কুনু কাম করলে বাবার ফুসবুদ্ধিতে করিস। ওই যে আরক বেটার ফুয়ারে চোখ মুজি বাড়ি আইলে, আমি কইছি কটাইরে যেন পাইবে অনো চোখ মুজি বাড়ি আইতে। ও বাবাজি, বেজার অইও না, ইগু আমার হরমাইটা বাদ। আরে বাবা, আন্তাজি মাতিও না, তোমার ফরমাইও আমি মারছি। তুমি কইলে চোখ মুজিয়া বাড়ি ফালাইতাম, আমি দুম বাড়ি ফালাইছি। আমি কিতা কটাই উটাই চিনি নি? আন্তাজি যেন মাতিলাই তুমি। ও চাচা, আপনারা কামটা ঠিক করছইন না। আপনারার গাঁওত আমি মেহমান আইছি। ও মাই গড। কিতা, কিতা কর? ইয়া, ও, বাবা, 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 দুঃখে ধরছে না। আরে, বাইরে না রে ভাই, বদুয়া দিস না, এবার সারা জীবন ধরে তো বিয়া শাদি করছি না। বাবা, বাবা। ও বাবা, ভাই না, ভাই না। তোরে পাইলে না নি, ললিপপ দিমু না, আরেকদিন পাইলে থাকবি। দূরে, দূরে বাবা, যাওগি রে, যাওগি গিয়ে বুঝছে না, বুঝছে না, ওটা করে, ওটা করে, ওটার লাগি লগে লাগি না, গাইজা রে, গাইজা রে, আরে কটা শুয়া তুলে মারিয়া। তুমি তো কইলে আমি চোখ মুজিয়া বাড়ি ফালাইতাম, ফালাইতে চোখ মুজিয়া। একবার ইয়া কইতা পারলা না নি, ইগুর কেসমা শরীর, আর কটাই শরীরে বাড়ি মারলে একবারে বুড়া টনটনা শরীর, ইখান বুঝো না নি, আও। আমি কিতা চিনি না কটাই, আ বাবা, ও বাবা, বাবা। বাবুর মুখ থেকে কেন আমার মুতা দল্লিতে মুতিলাই আমি। তো গিয়া নানি বাথরুমর কুনটা খাইলে, তুইও গিয়া খাইলা, সিঙ্গা গুলাম বা, চায় আমার লগে। মুতারও কি জানা তো কথা, আমি মুতিলাই ওরো। তে মুত, তে মুত। ওকে তো। মুত, মুত, মুত। মুতিলাই আমি ওরো। হেরান জিরাইয়া মুত, হেরান জিরাইয়া মুত। খামাইয়া রাফুয়া তেরে লইয়া কিতাবে। না, না, কিতাবে। তে অন না রে। ভাই, জানালা লাগাই দিয়ার কাম নাই। লাগাই দি। জানালা লাগাই দিয়ার কাম নাই। ফুড়ি কই যাস গো? ইয়া আল্লাহ, ধরা খাইছি। আব্বা, কুনানো যাইরাম না। এই বেটি, কুনুখানো যাইরে না যখন, তে তো ঘরো থাকতে। ঘর থাকি বারইলে কেনে? তুমার লাগি বারইছি আব্বা। কই দেখি আব্বায় চাও নি খাইন। এই ফুড়ি, কার লগে মাতো? আব্বার লগে। তোর বাপর লগে মাতরে? তোর বাপ দেখি ঘুমো। অত সময় নু আমার লগে মাতলা, মনে অয় অখন ঘুমাই গেছইন। তোর বাপর ঘুম অইলো খেনোর আগুন, অউ আছে অউ নাই, জ্বলে আর নিবে। ও, ইটা মা ফুড়িয়ে কিতা লাগাইলা, হে? তুমরার কারণে তো শান্তি মতো ঘুমাইতাম পারলাম না। করলা ইটা কিতা, হে? বুঝলাম না, তুমি দেখি ঘরো বিছনা পালং থইয়া বারিয়ায় ঘুমাইরায়, ঘরো গিয়া ঘুমাও না কেনে? ওই, আমি ঘরো গিয়া ঘুমাইতাম, আর ইবায় মনাইয়ে আইয়া ইয়ার্কি মারতো আমার বাড়িত, নায় নি? এরে হুনো, চুরর মনো পুলিশ পুলিশ, মনাই কইছে ই বাড়িত আর আইতো নায়, হে কইছে বারা কুনু ফুড়িরে হে বিয়া করি লইবো। হে? ও আম্মা, ইতা কিতা কও? মনাই আমারে বিয়া করতো নায়, মনাই আমার লগে বেইমানি করিলিছে। এই ফুড়ি, বেমরাস কেনে? আর হে টেনা হিসাবে তোর লগে কিতা বেইমানি করছে গো? অতদিন আমার লগে প্রেম করলো, কইলো আমারে বিয়া করবো। এখন আম্মায় কয় আরেক ফুড়িরে বিয়া করবো। দেখো, দেখো বাসুনা, হায়া শরম কিলা উঠছে। প্রেমিকর লাগি বাপর সামনে কিলা বেমরা। অইছে, তুমি চুপ থাকো। কান্দিস না গো মাই। মাই বাঁচিয়া থাকলে তোর লগে এমনে মনাইর লগে বিয়া অইবো। আয় ঘরো আয়। দেখরায়, দেখরায় নি বেটির মাত হুনো। বুঝা যার ফুড়ি গু বাপর বাড়ি থাকি লগে করি আনছে। হরা হর, হরা ফাটত। ওই বাবা মন্তাজ চা। ও মন্তাজ চা। কই গো, তুমার বেটা কই? ও মনাই নি রে? ও। তাইন তো ঘরো নাই। কেনে, কই গেছে তুমার বেটা? আফজলরে লইয়া গেছইন তো কটাই ভাইর বাড়িত মাইর করাত। হে? কিতা কও বেটি? তুমার জামাই আর তুমার ফুয়া গেছইন গি নি আমার হবু হউররে মারাত কটাই মিয়ারে? মাইর তো রে বা তুই লাগাইছস, বুঝছত নি? তুই তো যুদি কটাই ভাইরে দিয়া বুড়া বেটারে মাইর না খাওয়াইতে, তো অত কাহিনী অয় না। এখন কিতা হো, কটাইর গেছ তনে যুক্তি লইয়া আইছত নি আবার মাইর করার লাগি, অখান ক। ও বেটি ও, তুমি না মাতিও না, তুমি না মাতিও না। আমি কিওর যুক্তি লইয়া আইতাম? আমি আইছি মন্তাজ চাচারে এমনে দেখাত, এর মাঝে তুমি টিয়র তারা গেছো নি মাইরো। ও মনাই, ইনো আইয়া মালিশ মারিস না, বুঝছত নি? ইনো মালিশ মারলে কামো আইতো না। ক, কুন যুক্তি করিয়া আইছত, অখান ক। চাচি, মাততে মাততে বেশি মাতিলতায়। তুমার গাঁওত গেছলাম একদিন, বুঝছো নি, হুরু থাকতে, তুমার লগে মন্তাজ চাচায় পাঠাইছলা। হেতিকু তুমার গাঁওত গিয়া দেখছি, তুমার বাপ ভাই ইতা যে মারুক, অখন চাইরায় নি আমার লগে মাইর লাগাইতা তুমি। এ বেটা, কিতা কইতে চাইরে, বুঝরে নি তুই? কিতা বুঝতাম? কিতা বুঝতাম গো? তুমি তো পুরা পেশাই আমার বংশত গেলে গি কেনে? এ, আমার বংশ কিতা মাইর করছইন রে? চাচি, চাচি, মুখ কন্ট্রোল। ইলা চোখ রাঙ্গাইয়া মাতবা না আমার লগে, বুঝছো? তুই কিতা কইতে চাইরে, হে? বেশি উদাই গেছত নি, বেশি উদাইস না, বুঝছত নি? পালঙ্গর পায়ার লগে বান্ধিলিমু ফুয়া। চাচি, হুনো, তুমার মাত কথা, বুঝছো নি, হুনিয়া বিলকুল আরাম পাইলাম না। মাততে মাততে কিতা মাতরায়? ডেলডেলা মুখ আর বেলবেলা মাত মাতরায় না নিয়ে রে। তুমার বেটারে মারতে মারতে তুমার তো সাহস অই গেছে। অখন যেসারে মনে ধরে ইচ্ছা করে পালঙ্গর পায়ার লগে বান্ধিলতে। খালি সইয়া দেখো, সইয়া দেখো বেটি। বেবাটার কান মাত মাতরায় তুমি, হে? তুই কিতা কইতে চাইরে, হে? তোর চাচারে আমি কুনদিন মারছি? তাইন এমনেও আমার জানর টুকরা জামাই। আর তুই কিতা কইলে আমি তানরে মারছি? ফুয়ার ঘরর ফুয়া, বারই যা আমার বাড়িত নাই, চেয়ার দিবে দিলিমু। ও দিও, তুমার আত ওলা লাম্বা অইছে নি, ওলা লাম্বা অইছে নি তুমার আত? তুমি উঠিয়া করি আমারে চেয়ার দি মারাইলতায়, তুমি মনাইর উপরে চেয়ার তুলিলতায়, হে? হুনো বেটি, খালি চাচি অইয়া ঠেকাইছো, বুঝলে? চাচি না অইয়া যদি গাঁওর দুদিন মনো তালে করে বনি যায়, তাইলে বুঝিলা অনে। তাইলে বুঝিলা অনে, বুঝছো নি? খালি বেলয়ে পড়ি গেছে, কুনু কিচ্ছু কইতা পারাও না বেটি, যেতা মনে ধরে অতা বকরায় আমারে। তুমার বেটা আর তুমার ফুয়ারে দেখো গিয়া অখন আমি কিতা করি। এই, যত বড় মুখ দেয়, তত বড় কথা। কিতা করবে কইছো তুমার ফুয়ারে আর জামাইরে? তুমার জামাইরে আর ফুয়ারে অখন গিয়া পিটিমু। এই, অখন আমার দাঁড়িয়ে আছো। কিতা কইছো? কিতা কইছো? কিতা কইছো তুই? অনো বা, কানে ধর আর উঠ। চাচি, চাচি, চাচি। চাচি, বাচ্চা খাইতে পারে। আর কুনুদিন কইবি নি যে আমার জামাইরে, আমার ফুয়ারে মারবে? না, না, চাচি, আর কুনু কথা কইতাম না। কানে ধর, উঠবো। আচ্ছা, ওখানে ধরবো। উঠ। বা! আল্লাহ! আর জীবনে ইলা কথা কইতাম নায়, চাচি। না, চাচি। অত পাগল না, আমার জীবন জিন্দেগি ইলার কথা কইতাম না, চাচি। আল্লাহ, ই বেটি, দাবা গুটি। এই, কিতা মাতরায়, কিতা কইরে, হে? অনো যে কানো ধরাইছি, অখনো বউত সম্মান দিছি, বুঝছত নি? পালঙ্গর পায়ার লগে যে বান্দিয়া অখনো বাইড়াইছি না উড়ইন দিয়া, অখানো তোর ভাগ্য বালা। কানো ধর। ধরছি গো ভাই, আল্লাহ, আল্লাহ, আল্লাহ। ইয়াল্লা গো ভাই, তুমারে মানছি। কানো ধর। ধরছি, ধরছি বেটি, ধরছি, চিল্লাইও না, তুমারে মানছি গো ভাই। তুমারে মানছি গো ভাই, আল্লাহু আকবার, আল্লাহু আকবার। আর ছাড়ি দিলে বেটা কান থাকি, কানো ধরতে নু কইলাম। ও বেটি, ধরছি কানো। কানো ধর নাই, অখন ধরছি আমরা। না, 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 রশি দি বান্ধিমু। না, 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 বেশি, বেশি ইজ্জতর উপরে আত তুলি দেয়, তুমি চাচি অই যায়। কিতা মনে করছো বে? আমার ফুয়া, আমার জামাই বুড়া অই গেছে দেখি আমার শক্তি কমি গেছে না নি? না গো। এ বেটা, হুন, এখনো শক্তি আছে। পাঁচ মুরগি এখনো জাগা বইয়া খাইতে পারবো। না গো ভাই, তুমার শরীরে বুঝা যার, তুমি যে খাইতে পারবা পাঁচ মুরগি এখানো বইয়া গো ভাই, বুঝছো? তুমার শরীরে বুঝা যার গো ভাই। তুমি খাড়া খাড়া কিতা করলা? আমি তারকা বারকা এক যুবকরে টান মারি তুমি ধরিলায় গো ভাই। টান মারি ধরিলা, চাচি, তে আমারে ছুটি দেও, যাই। বুঝি আইনো গলা বাইরে না কেনে বেটা, অত সময় ধরি যে মোটা গলায় মাতরে, লাগে যে তোর হউরে আর তুই এই ইকুনা কিনি লিছো। না, না, চাচি, আর কিনছি না, যাই আর কি, আর জীবন দিয়ে তোমার সামনে করতাম না। এ, বারো, বারো, বারো। মুখে করি তুমি। বারো। ইয়াল্লা, ইয়াল্লা, অত খবিস বেটি রে সোনা। এই, কিতা কইলে বে? চাচি কিচ্ছু কইছি না, ওই যে বালা আঞ্জুর ফুড়ি। মুতে দুষ, কিতা করতে? হ্যাঁ। লাঠি। হ্যাঁ, বনো মুতার স্বাদও আলাদা। ইটা আইছে আর বাথরুমে কিতা বনো মুতার স্বাদ দিলে ই বনো বুঝো। হ্যাঁ, পাইছি আমার সুয়াসান পাখি রে। মন্তাজ আলী, আমি মুতরাম, তোমার সুয়াসান পাখি হবায় গিয়া তুকাও। আস্তাগফিরুল্লাহ। বাবা, বেটায় দেখি অন্য লাইনে মাতে, কুনতা বুঝলাম না। মাতবো না নি? আমারে দেখিয়া যে কফাসত মুতাত বইছে আর উঠের না, উঙ্গা ফত মুতরা। এরে কটাই, এখনো মাথাত গুটা রইছে, গালছে না, সব পারি উঠি যাও। দেখো, সাইবার সুদা, পড়াই গেছে লঙ্গি উঙ্গি। এই, এই, ওই যে তুই আমারে বিয়াদব লাখান, তুই তুকার করি মাতাই দে। তুমি আমার 6 বছরর হুরু মেয়ে, সুন্দর করি মাতো, বিয়াদব খানুর। বাবা, তোমারে বিয়াদব কইলে যে বেটারে বুয়াইতাম না। এই বিশুড়া ফুয়া, কিতা মাতরে রে, এখনো যদি নাকো মাঝে টিপা মারি না নি, মার দুধ বার অইবো। অত বড় বিয়াদব দেখরায় নি কিলা মাতির। আফজল, তোর মামুর চিটাগাঙ্গি রসিক অই, হে কিন্তু বেশি একবারে মাতিলায়। মন্তাজ আলী, তুই কিতা চাইরে রে আমারে বান্ধিলে যে কইলা? বানতে চাইরে না কিতা? তে কিতা? আবার জিগায়, আমারে কি বাড়িটা মারছিলা, এখনো ফুলা রইছে, গালছে না। অখন তুমারে বান্ধিয়া নানি বাড়িত নিয়া আন্দাইমু, গরু মারলে যেলা নানি টেঙ্গো ধরি টানিয়া গাঙ্গো ফালাইন, অউ অলা তুমারে টানি টানি আইজ বাড়িত নিমু, আমি মন্তাজ আলী। এই মন্তাজ আলী, বাঘরে শিকার করাত আইছলা, বুঝছস নি? বাঘরে শিকার করতে অইলে হিসাব করি করতে অইবো, জানোস নি? আর নাইলে বাপ আর গুয়ারে হামড়াইলাইবো, চিনস নি আমারে? খরাপ খানোর। এরে বুড়াচা, আমিও হামড়ানি চিনি, আমিও তুমার তেলর উপরে হামড়াইলাইমু। ইন্না লিল্লাহ, ইটা তো দেখি আর বে, শিয়ালর জাত অকল রে, হুন মন্তাজ আলী। খানো খা রাগ উঠবার ফিটাইলাইবো। এ, আফজল ভাই, রসি বাবা। এই, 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 ইয়াল্লা, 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 ইয়াল্লা। এই, এই, চলো। মন্তাজ আলী ভাই আমার। ভাইরে বান্ধিয়া নিয়া কিতা করতায়? কুনু দোষ যদি কটাই মিয়া করিয়া তখন লাত এগু মারো, তাবলা এগু মারো, লাত মারি ছাড়ি দেও। কুনু মাত চলবে না কটাই মিয়া, কি বাড়ি মারছিলায় আমার মাথাত, এখনো নানি গুটা রইছে, গালছে না। এখনো গালছে না? এক কাম করো, বউত বড় অপরাধ করিলাইছি। ভাইরে কানো ধরি 10 বার উঠাইলাও, বইলাও। জি না, কুনু মাত চলবে না আমার লগে। ও মন্তাজ, মন্তাজ, দুইটা লাত মারি দেও। আরে, দুইটা, দুইটা লাত মারি দেও। ভাইরে বালা, ভাইরে বালা। দেখো জান বা শুনা, আধা ঘন্টা থাকি অপেক্ষা। মানুষটা কুন সময় কইলে বার অইছে, তখন পর্যন্ত খবর নাই। দূর আকাশে চাঁদের পাশে ঝলমল করে তারা, আমার কেহ নাই রে বন্ধু, কেবল তুমি ছাড়া। তুমি দাগা দিবায় চাইও রে বন্ধু, দাগা দিবায় চাইও। অন্তরে অন্তর মিশাইয়া পীড়িতের গান গাইও তুমি। কার পীড়িতর গান গাইরা? তুমার অখন অইছে নি আবার সময়? তুমি আধা ঘন্টা আগে আমারে উঠিয়া কইলায়, তুমি বাড়ির থাকি বার অই গেছো। অউ অখন আইলায় নি? অত সময় লাগলো তুমার? 2 মিনিটর রাস্তা নায়? ইয়া আল্লাহ, আব্বা একজনরে থইয়া আওয়া অসম্ভব ব্যাপার, বুঝছো নি? তুমি তো আছো রঙ্গো। কিতা কইলায় সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা? আমি রঙ্গো আছি। এরে, রং তো তুমি লাগাইছো, রং তুমি করায় তুমার বাপরে লইয়া, বুঝছো? তুমার লগে প্রেম করলাম নি, আমার খালি দৌড়র উপরে থাকা লাগে, খালি দৌড়র উপরে থাকা লাগে। তুমার বাপরে ওবাদি দেখলে ওবাদি যাই, হবাদি দেখলে ওবাদি যাই। তুমার বাপর অই গেছি আমি দো চউখর দুশমন। এরে হুনো, ইতা বক্কর চক্কর নানি বাদ দেও। আর প্রেমর আজকে অতদিন অই গেল, তুমি আমারে বিয়া করতায় কুনদিন? আমার যে লগর ইতা বিয়া করিয়া দুই ফুরুতার মা অই গেছে। আর তুমারে আব্বায় দৌড়াইতা না, তে কিতা করতা? তুমি আব্বার লগে খালি লাগালাগি করো কেনে? কে বলেছে? আমি বলেছি। তুমি কি জন্য বলেছো? এই জন্যই বলেছি, তুমি শুধু আমার বাবার সাথে লাগালাগি করো। আমি তুমার বাবার সাথে লাগি না। তুমার বাপ কিতা পাগল নি? তুমার বাপে আমারে দেখলেউ বেটা বাল্লাবাল্লি করে। ইতা কেনে কও চাইন? তুমার লগে প্রেম করি আর বিপদর মাঝে আমি পড়ছি। কিতা? তে প্রেম করলায় কেনে বিপদো যখন পড়ছো? তুমারে আমার কাছে বালা লাগছে, অতার লাগি প্রেম করছি, হুনো, নাইলে আমি প্রেম করলাম না অনে, বুঝছো নি? তুমি ছাড়া আর কত ফুরিন্তে আমার ঘরে চক্কর দিছে, আমি তো টাইম দিছি না। আমার মন খান্তা, কসমা মন খান্তা তুমারে দিছি, গতিকে আর যতটা দিন থাকি তুমার বাপর বাল্লা গুতা খাইয়া আছি, বুঝছো? নাইলে আমি কুন দিনও তুমার লগ ছাড়ি অন্যগুর লগ ধরলাম অনে। তে যাওগি, আমার সরল সুজা মনটারে লইয়া তুমি আছাড়ি লিছো, চিপিয়া একবার রস বার করি লিছো, মনটারে একবার পুতুল বানাই লিছো তুমি। এরে, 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 মুখ অফ, মুখ অফ, ফেমাইও না, ফেমাইও না। আল্লাহ কে ওয়াস্তে ফেমাইও না, কিগিয়ে কুনবায় দেখবো, আর তিন সমস্যার মাঝে আমারে ফেলাইবে। আমি কিতা ইচ্ছা করি কাঁদরাম? কান্দিরাম নি? কষ্টে আমারে কান্দা। তুমি জানো নি, তুমার লগে প্রেম করার পর থাকি আমার যে স্বপ্ন আছিল, আমার বিয়া অইবো, দুইটা হুরুতা অইবো, আম্মা আব্বা কইয়া ডাকবো। কিন্তু আমার ইচ্ছা পূরণ অইছে না। অইছে, ফেমাইও না। আল্লাহর ওয়াস্তে ফেমাইও না। আমার খিয়াল আছিল কততা। তুমি উঠিয়াও দুগুত বই রইছো আটকিয়া, হ্যাঁ? আমার তো চাইর পাঁচ হুরুতার বাপ অইমু। চাইর পাঁচ হুরুতার মা অইবায় তুমি, বাদি এগিয়ে ডাকিবো, বাদি এগিয়ে ডাকিবো, বাদি এগিয়ে ডাকিবো। ইতা ডাক হুনিয়া মাথা মগজ আউল অইযিবো। বুঝছো? আর খালি এক ফেমানি ঝুল্লা দিলে, কিছু ঝুল্লা না। অইছে, কটাইর লাড়কি, ফেমাইও না, মুখ বন্ধ। এরা আমার বাপর সম্পর্কে তুমি কুন্তা মাতবায় না, কইয়া দিলাম। সোনার আল্লাহ গো, দেখরায় নি, বাপর কথা কইয়ার লো, তেলে বগিনো জ্বলিয়া উঠো নি। আমি যা বুঝার বুঝিলিছি, আমার স্বপ্ন আর পূরণ অইতো নায়, আমার বাচ্চা কাচ্চাও কইতো নায়, "মাম্মি, আমারে স্কুলো লইয়া যাও, মাম্মি, আমারে ফিডার খাওয়াও, মাম্মি, আমারে লুডুস বানায় দেও।" তুমি আমার স্বপ্ন ভাঙিলিছো। ইয়া মালিক, কতখান স্বপ্ন তুমার ভিতরে নি, হুনো, সব স্বপ্ন পূরণ অইবো, বুঝছো নি? এক কাম করবি, আমি নানি কয়টা দিনকুর লাগি বাড়ি থাকি যাইমু বারইয়া গিয়া তুমার বাপরে দেখমু শান্তি অইন নি। তুমার বাপ যদি এর বাদে যদি দেখি শান্তি অইন না, তাইলে তুমার বাপরে এক কাম করিলিমু, তুমার বাপরে আনি তাবিজ করিলিমু। আর তুমার বাপরে যখন আনি তাবিজ করিলিমু, তুমার বাপে দেখবা তো খালি উঠে, "মনাই, মনাই, বাবা রে, পুত রে, তুই কই রে? আমার ফুড়িরে তোর কাছে বিয়া দিতাম রে মনাই, ও ভাই আয়।" ছি, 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 ছি। শেষ পর্যন্ত তুমি আমার বাপরে তাবিজ করিলিতা। আচ্ছা, তুমি আমারে বালা পাও না আমার বাপরে বালা পাও? ও হুনো চাইন বা সোনা, তাই যে বিয়া অকলর এখান এক মাত মাতলো, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা, এই, আমি তো তুমারে বালা পাই, তুমার বাপরে কেনে বালা পাইতাম, কও চাই? তে তুমি আমার বাপরে কেনে তাবিজ করো? হায় রে হায়, যাও রে, তুই জানো না করে, তুমার বাপরে তাবিজ করতাম, কারণ অইছে গিয়া, তুমার বাপর তো দুইও চকুর দুশমন অই গেছি রে আমি। তো তুমার বাপে আমারে বালা পাইতা, পাইয়া তুমারে আমার গেছে বিয়া দিতা, তার লাগি। এই মনাই, এই, অনো ওয়ে প্রেম করে নি? ইবায় কি তাইর বাপরে মন্তাজের বাইনো ধরিয়া লইয়া গেছে বে? ইতা কিতা কও? এই, এই, break, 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 break. কেনে বে, কেনে? কিতার লাগি? আমি কই হুন আমার কথা। একমাত্র বেটা তোর লাগি। আসল বেজালের মূল কন্ট্রোল কাটিলে তুই। আস্তা গাঁওত বেজাল লাগাইয়া রাখে, কে জানত নি? তুই লাগাইয়া রাখস। ও হুনো চাইন বা সোনা, তার মাতে মতই সারা গাঁওর অখন সব দোষ আমার উপরে নি। কটাই মিয়ারে কুন কারণে মন্তাজ আলীয়ে লইয়া গেছে তার ফুয়ারে লইয়া, এ? এখন আমি কিতা করতাম? ইখানো আমারও দোষ নি? তোর মাত হুনলে বেটা আমার গুসা উঠি যায়। তোর দোষ না তে কার দোষ? কার দোষ? বেটায় মারতো আছিল তোরে কল্লাত বাড়ি, কটাই মিয়ায়। মারিচ্ছে বেটা কারে, মন্তাজ মিয়ারে বাড়ি। অউ না বেটা ই বেজালটা লাগাইলো, হ্যাঁ? ইয়া আল্লাহ, মন্তাজ চাচা, এখন আমার আব্বারে কিতা কররা? আচ্ছা রে, কোন দেখি, একটা সমাধান আছে না নি? মারামারি যেলা আছে, সমাধানও আছে, বুঝছো নি? চিন্তা না। অনে হুন বেটা আমার কথা। দেখো কিতা কইতে। এখন ইখানো সময় নষ্ট না কইরা চল কটাই মিয়ারে গিয়া উদ্ধার করি। আয়, আয়, চল। মন্তাজ মিয়ার অত বড় সাহস, আমার হউর নিয়া বান্ধিল। আমার হউর রাস্তা থাকি ধরিয়া লইয়া গেল গি। কোন রাস্তা যাইতে? ইটা তোর লাগি। আরে আলমগীর ভাইর বাড়ির রাস্তা যাইমু, আট। বাড়ির রাস্তা যাইতে কি নি? ওই বাড়ির এই, তুমি বাড়ি যাও। না, আমার আব্বা, আমি যাইতাম। এই, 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 আচ্ছা, তুমি যাইতে না? হ্যাঁ? জীবনটা শেষ। জীবনটা শেষ। আরে মনাই, 12টা বাজাইলিস। ও কটাই ভাই, চা খাইতায় নি? না গো পুত, যে মন্তাজ আলী চার লগে বিষ দিলাইবো। ও মন্তাজ আলী, এক কাম করুস না কেনে? ভাইরে কইলাম না, লাত একটা মারিয়া 10 বার কানো ধরিয়া ছাড়ি দে, আর শরম দিস না। ধুর মিয়া, মুখ বন্ধ করো, ইনো বিচার। এ বান্দি, কইতাম না নি, বেটারে চার কথা কইতে না, অখন দেখরে নি কিলা কিতা করে। ও বাবা, বেটার মনে করেন বিড়ির নিশা ধরিলাইছে, ও দেখো মরকির মুখ গলান কিলা। ধুর গিলা আমার বাচ্চা, আমি নিশা জাতীয় কিচ্ছু খাই না। বেশি মাতলে যাইমু গিয়া। কেলা তুমি না বান্দা যাইবায় কিলা? ওই বান্দা নাই নি। খেয়াল করছি না রে মুন্না। ও বেটা, তোর বাপরে কস না কেনে? 10 বার কানো ধরাইয়া মাফ চাইয়া ছাড়িস তো। ইয়ারে, কটাই বুড়া কুনানোর। অনো না মাতে বই থাকো, ইনো তুমি মেহমান আইছো না, এতে কুদা মারি পেট কাটি লাইমু। ধুর লতাচুরর বাবা, বেশি মাতিস না। বাবা, তুমারে লতাচুর কইছে। এরে, কটাই ভাইয়ে লতাচুর কইন, তুমি কুনানো লতাচুরিত গেছলায়? ওই দেখো চাইন, গুলামে আরক বেড়া লাগার যেন আমার বাড়িত বান্দা থাকিয়া। দূর যা, ইতাও আগে ছোট থাকতে কুনদিন হেও আমার লগে আছিল। লতাচুরি করতে কুন হকা নাই যে ইয়া তুলনা দের নু। হারামজাদা রে, অখন তো খালি লতাচুরর কথা কইছি। তুই যেন আমজাদ মিয়ার গাছর গুয়া চুরি করতে, চুরর ঘরর চুর। ইয়ারে বুড়া, আমার বাবারে চুর কইবা না, না পিটি লাইমু গিরি। এই, হ্যাঁ? তুমি অলান গুন্ডা বনছো নি গাঁওত? তুমি আমার হউর আনিয়া বান্ধিলে আমার এই, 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 হারামজাদার ফুয়া, স্টপ। তোর গেছে আমার ফুড়ি বিয়া দিছি না। কিতা মাতরে মাতরে? তুই আমার দামান অইলে কিলা? আর আমার ফুড়ি তোর গেছে বিয়া দিতাম না। ও চাচা, ইতা ঠিক নায় রে বা। আমার বাপ মুরব্বি, আর আনিয়া তুই রাখলায় নি বান্দা অনর মাঝে। ওরে বা মন্তাজ চাচা, বেটায় তুমারে বাড়িটা ইচ্ছা করি মারছইন না। বেটার বদলা তুমি আমারে শাস্তি দেও। ঠিক আছে, তে তানরে ছাড়িয়া অউ শাস্তি তোরে দিমু। অয়, তুমার মনো যে সাজা, যে শাস্তি দিয়া শান্তি পাইবা, অউ সাজা, অউ শাস্তি আমারে দেও। বুঝলাম না, ইনো হে সাজা কিতার দিতো কয়? আব্বা, তুমার মুখখানতা বন্ধ করো, তুমি মাতিও না। বাবা, তুমি কইলা মনাইরে কিতা তোর রিমান্ড দিতাম, দেরি করিও না কইলাও। মনাইরে আমার লাঠি দিয়া চাইরটা বাড়ি চোখ মুজি তার মাথাত মারমু, যেলা অউ কটাই ভাই আমার মাথাত মারি আমারে রাস্তাত কাইত করি ফালাইয়া আইছলা। ঠিক আছে চাচা, তুমি বাড়ি যদি মারতে অয়, তাইলে আমার মাথাত তুমি বাড়ি মারো। না রে মন্তাজ আলী, আমি তোর মাথাত বাড়ি মারছি? বাড়ি যদি মারা লাগে তুই আমারে মার। না, না, মন্তাজ চাচা, তুমি বেটার মাথাত বাড়ি মারিও না। তুমি যদি বাড়ি মারা লাগে আমার মাথাত বাড়ি মারো। না রে পুত, আমি কেউর মাথাত বাড়ি মারতাম না। তে আমারে তোর বাড়িত দিয়া মারলে কেনে? আফজল, কটাই ভাইর বান খুল। খুল, খুল। এবলা উঠো। বাবা কটাই ভাই। হ্যাঁ। তুমারে বাড়িত আনিয়া বানছি কেনে জানো নি? না। তুমার একটা পরীক্ষা লইলাম। হ্যাঁ? মন্তাজ চাচা, কিতার পরীক্ষা বা? অউ দেখো কটাই ভাই, তুমার ফুরির লগে মনাইয়ে সম্পর্ক করিলিছিল করি, অখন হে তুমার দুইও চকুর দুশমন অইগেছে। কিন্তু হে তুমারে আপন ভাবে, কুনু সময়ও দুশমন মনে করের না। অউ দেখরায় না নি, হে তুমার মাথাত বাড়ি মারতাম না করি, তার মাথাত বাড়িগুন লইলা। হে তুমার লাগি জান দিলাইতো চায়। অইলে কটাই ভাই রে বা, আমার একটা কথা তুমি রাখিলাও, তুমার ফুরিগুতা তার গেছে বিয়া দিলাও। ওই, ওই, আমার ভাতিজার গেছে আমার ফুরি বিয়া দিমু আগামী শুক্রবারে। এরে, আপনারা সবর দাওয়াত, 10 বার খাটো ধরি উঠি যাই, বই যাই, না কিতা?